อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 16 เดือนสิงหาคม พุทธศักราช 2568 August 2025 ตรงกับเดือน 9 ใต้ เดือน 11 เหนือ แรม 7 ค่ำ ปี๋มะเสง งูเล็ก วันนี้เป๋นวันแรม 7 ค่ำ วันพรุ่งนี้ก็จะเป๋นวันพระวันศีล วันพระวันศีลช่วงเข้าพรรษา เป๋นหน้าตี้ของพุทธศาสนิกชน จะต้องไปวัดวาอาราม ไปใส่บาตรญาติปก ทำบุญสุนตาน ฟังเตสน์ฟังธรรมกั๋นทุกวัด มีก๋านเข้าพรรษาก็คือจะไปละเลยเพิกเฉย ต่อหน้าตี้ของเฮาชาวพุทธตังหลาย ได้ร่วมกั๋นประพฤติปฏิบัติธรรม ในช่วงพรรษาทุกวันพระวันศีล ก็จะมีก๋านปฏิบัติธรรมกั๋นทุกวัด แล้วก็วันนี้เช่นเดียวกั๋น วันเสาร์ วันเสาร์ตี้ 16 นี่ก็ ตางสำนักปฏิบัติธรรมวัดพระพุทธบาทอุดม อำเภอฝางก็จะมีก๋านปฏิบัติธรรมประจ๋ำวันเสาร์เนาะ ญาติโยม ใผว่างเว้นจากภารกิจ ตี้บ่จ้างไปตางใดก็ขึ้นวัด ขึ้นวัดมาร่วมกั๋นไหว้พระ สวดมนต์แปล เดินจงกรม เจริญสมาธิภาวนา และก็รับประทานอาหารกลางวันตวยกั๋น วันนี้ท้องถิ่นก็ฝนตกนะ ญาติโยม ฝนตกสิสิ บ่นักหนาปาป้านสักเต้าใด กรมอุตุนิยมวิทยาได้บอกไปว่า ฝนจะตกในท้องถิ่น โซนภาคเหนือ แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง 80 เปอร์เซ็นต์นะ 80 เปอร์เซ็นต์นี่ถือว่านักนะ มันก่ำลังมาละ ฝนวันนี้ตกกั๋น ฝนตกนั้นบ่เป๋นอุปสรรค สำหรับตี้เฮาจะประพฤติปฏิบัติ จะเข้าวัดเข้าวา ฟังเตสน์ฟังธรรมหยังก็ทำได้อยู่ แต่ว่าก๋านสัญจรเดินทางไปมานั้น เฮาจะไปฟ้าวไปฟั่ง ใจ๊รถใจ๊เรือจะไปฟ้าวไปฟั่ง ต้องระมัดระวัง เพราะถนนมันชื้นแฉะ มันจะเกิดอุบัติเหตุเกิดขึ้น อันนี้ก็ร่วมด้วยช่วยกั๋น เพราะพายุลูกใหม่เข้ามา เข้าตางปู๊น ตางจีนน่ะ ญาติโยม เข้ามาตางจีนก็เฮาก็ได้ห่างมันเต๊อะ มันก็พัดมา มาเถิงห่างเป๋นพายุ ตี้พัดเข้ามาก็ได้รับผลกระทบจากฟ้าฝน ปี๋นี้ฟ้าฝนตกดี ตกลงมาจากฟากฟ้าสุราลัย มาชโลมพื้นตี้อยู่ตี้อาศัยของมนุษย์โลก โดยเฉพาะอย่างยิ่ง บ้านเฮาเมืองเฮา ฟ้าฝนตกอุดมสมบูรณ์ ทำหื้อพืชพันธุ์ธัญญาหารข้าวกล้าไร่นา ออกดอกออกผล เขียวชอุ่มไปทั่ว แต่นั่นแหละญาติโยม สิ่งใดตี้มันออกมาก็เป๋นประโยชน์ แก่หมู่เฮาและต้านตังหลาย ผักไม้ไส้เครือ ของกิ๋นของว่า มันเกิดขึ้นมาจากต๋ามฤดูกาลท้องถิ่น หน้าน้ำหน้าฝนนี่ หน้านี้ก็มีหน่อเน่อญาติโยม หน่อนี้ เปิ้นก็ว่าบ่ค่อยจะมีประโยชน์เต้าใด แต่เฮากิ๋นแล้วมันขับถ่ายได้ง่าย ขับถ่าย หน่อคั่ว หน่อยำแก๋งหน่อ หน่อตุ๊บ หน่อแก๋ง เนี่ย มันขับถ่ายได้ง่าย เป๋นอาหารทั้งสร้างความหื้อเกิดมีรสชาติเกิดขึ้น ปี๋นึ่งเฮาก็กิ๋นหน่อกั๋น และหน่อยังเก็บไว้ได้เมิน เก็บไว้ได้เมินคือเป๋นหน่อแจ้ เป๋นหน่อส้ม เออ นี่ก็เก็บไว้ แล้วแต่มันถูกโรคถูกภัยใผของใผ กระเพาะอาหารเฮาดีก็กิ๋นแก๋งหน่อส้มแก๋งหยังได้ก็บ่เป๋นหยัง ญาติโยม ของกิ๋นของว่า ปื๊นบ้านล้านนานี่ เฮาอยู่อย่างอี้ เฮาก็กิ๋นอย่างอี้ ถ้าไปต่างประเทศ ต่างประเทศนี่อาหารของเปิ้นแหมอย่างเน่อ เปิ้นบ่เหมือนเฮานะ อย่างเมืองฝรั่งยุโรป อเมริกาเนี่ย เปิ้นก็รับประทานอาหารตี้ง่ายๆ เรียกว่าฟาสต์ฟู้ด ฟาสต์ฟู้ด อาหารง่ายๆ แต่อาหารไทยเนี่ยมันดัง มันแตกต่างไปทั่วโลก เพราะอาหารไทยนี่ประกอบไปด้วยปรุงแต่งสมุนไพรเข้าไปหลายอย่างนะ เออ กำว่าสมุนไพรนี่ก็คือ ขิง ข่า ตะไคร้ ขิง ข่า ตะไคร้ จักไคร้ อะหยังเนี่ยนะ บกแควนก็แม่นเน่อ มะแควนนี่ก็แม่น แล้วก็นอกจากนั้นก็มีเครื่องเทศ เครื่องเทศตี้ฮิตกั๋นนัก ทำกั๋นนักก็คือตี้อินเดียกับศรีลังกาเนี่ย เครื่องเทศเปิ้นจะนัก เนี่ยล้วนแต่เป๋นอาหารตี้ประกอบด้วยสมุนไพร เฮารับประทานลงไปก็บ่ค่อยอ้วนเต้าใด ก็ไปกระตุ้นร่างกาย หื้อร่างกายเฮาแข็งแรง ปราศจากโรคภัยไข้เจ็บ แต่อาหารฟาสต์ฟู้ด อาหารฟาสต์ฟู้ด อาหารรวดเร็ว อย่างเฮาไปตังนอกเนี่ย เป๋นอาหารตี้ขายต๋ามร้าน จะมีขนมปัง จะมีเนย จะมีฮอทดอก อะหยังง่ายๆ นี่นะ เออ แล้วก็พิซซ่า พิซซ่านี่ตี้เป๋นอย่างเต๊ยๆ น่ะ เฮาจั่งซื้อกั๋น ละอ่อนกิ๋นเข้าไปแล้วมันอ้วน มันแฟต มันอ้วน มันแฟต นี่เรื่องของอาหาร มันไปสะสมหมักหมมในร่างกายนี่ มันจะเป๋นไขมันนัก นี่ก็ทำหื้ออ้วนแฟตขึ้นมา เพราะฉะนั้นเปิ้นบอกว่า บัดนี้เฮาจะรักษาสุขภาพร่างกายของเฮาเนี่ยหื้ออายุยั่งยืนนาน พิจารณาอาหารตวย ว่าอาหารอันใดตี้มันถูกโรคถูกปาก ตี้มันมีประโยชน์ต่อร่างกาย ก็เว้นอาหารตี้มันปรุงบ่ค่อยสุกแต๊ อย่างลาบ อย่างก้อย อย่างอี้นะ ญาติโยมก็พยายามเว้น มันจะเป๋นผลกระทบต่อสุขภาพร่างกายของเฮาและต้านตังหลาย เลือกสรรรับประทานอาหารตี้เป๋นประโยชน์ต่อร่างกาย พระพุทธเจ้าได้ตรัสได้สอนว่า หื้อพิจารณาเหียก่อนตึงบริโภคอาหาร พิจารณาเหียก่อนตึงจะบริโภคปัจจัยสี่ พิจารณาปัจจเวก ปัจจเวกก็คือพิจารณาว่า อย่างตุ๊เจ้าเปิ้นจะฉันเนี่ย เปิ้นไปนั่งวงอาหารแล้วก็จะปฏิสังขโยก่อน ปฏิสังขโย ปิณฑิปาตัง ปฏิเสวามิ เนี่ย พิจารณาอาหารว่าอาหารตี้ข้าพเจ้ารับฉันรับทานลงไปเนี่ย เพื่อยังอัตภาพหื้อมีชีวิตอยู่ เพื่อจะได้สร้างความเพียร อาหารอันใดตี้มันแสลงต่อโรค โรคภัยไข้เจ็บ ก็พึงงดเว้นอาหารนั้น นี่คือพิจารณาอาหาร อย่างเฮาไปพักห้องพักตี้โรงแรมใหญ่ๆ เปิ้นเป๋นอาหารบุฟเฟ่ต์ อาหารบุฟเฟ่ต์นี่ ญาติโยม บางทีไปพักโรงแรมหรือห้องพักใหญ่ๆ เปิ้นจะแจกคูปอง คำว่าคูปองนี่ก็แทนราคาอาหาร ตี้จริงเฮาจ่ายหมดแล้ว จ่ายตี้โรงแรม จ่ายตี้เปิ้นจัดก๋าน เปิ้นจะแจกคูปองว่าอาหารเช้า เบรกฟาสต์เนี่ย สัก 7 โมง หรือ 7 โมงเกิ่ง หื้อลงมาจั๊นนั้นจั๊นนี้ แล้วถือคูปองไปตวย เมื่อเฮาถือคูปองไปแล้วก็ไปยื่นหื้อพนักงานอาหารหน้าประตู๋ แล้วก็ผ่านเข้าไปได้ ผ่านเข้าไปได้ มันก็จะมีถ้วยชามหว่านช้อน จ๊อนส้อม จ๊อนหยังสะปะ เครื่องดื่ม กาฟงกาแฟ น้ำส้ม น้ำธรรมดา เฮาก็เอาจานเปล่าเนี่ย พร้อมด้วยของตัก จานเส้าไปเพาะ ไปเซาะหาอาหารตี้เปิ้นตั้งไว้ทึบ ตั้งไว้ทึบ บางทีก็เป๋นวง บางทีก็เป๋นยาวไป มีทั้งข้าวต้ม ข้าวสวย ข้าวหยังต่างๆ ไปพิจารณาข้าว ข้าวนี่บ่ต้องเอานักเนาะ เปื้อหื้อกิ๋นอาหารนักๆ เฮาก็ไปพิจารณาอาหารว่าอันใดตี้มันถูกปาก อันใดตี้มันเป๋นประโยชน์ต่อร่างกาย เอาหื้อมันพอดีนะญาติโยมนะ เอาหื้อมันพอต๊องพออย่าง บางคนนี่ใจ๋มันสั่ง ตั๋วขี้โลภเนี่ยสั่งเอา เอา เอา ไปตักของเปิ้นสะปะเยื่อง อาตมาไปนั่งฉันกับตุ๊เจ้าเนี่ย บางรูปเนี่ยฉันโบ๊ะฉันบะ กิ๋นของเปิ้นเกิ่งเดียว เอาขว้างหื้อเกิ่งเนี่ย บ่เป๋นประโยชน์ละญาติโยม เพราะฉะนั้นอาหารทุกชิ้นน่ะมันมีเป๋นประโยชน์ เฮาไปสังเกตสังกา ฝรั่งมังค่าตี้เปิ้นรับประทานอาหารเนี่ย โอ้ เปิ้นประหยัดอดออม ไปตักแต่ปอดีปอดี มีขนมปังกับตวย ถ้ากิ๋นอาหารเสร็จ เศษอาหารเนี่ย เปิ้นขนมปังเจ็ด ทำงำนะ เจ็ดเข้ากิ๋น โอ้ เปิ้นทำประหยัดอดออม เฮาไปตักอาหารก็ใจ๋มันสั่ง เอา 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 ปะโต้ เผลินเพลินเพ้อ เต๋มหน้าตักกิ๋นบ่เสี้ยง ญาติโยม ฉันบ่เสี้ยง กิ๋นบ่เสี้ยงนี่เปิ้นปรับเน่อ อย่างต่างประเทศนี่เปิ้นปรับ โต๊ะไหนตี้ฉันอาหารบ่เสี้ยงนี่นะ เปิ้นปรับเต้าตั๋ว ถือว่าทำอาหารหื้อเปิ้นเสีย เสียมูลค่า เสียอย่างต่างๆ ไป อันนี้ก๋านพิจารณาอาหารต้องจ้าง อย่างเฮาไปวัดไปวาก็เหมือนกั๋น ตี้เปิ้นจัดบุฟเฟ่ต์นะญาติโยมนะ จัดบุฟเฟ่ต์ อย่างอาหารมีสักสองอย่างสามอย่าง อาหารคาวก็มี อาหารหวานก็มี เฮาก็ถือถาด ถือถ้วยไปตัก เอาแต่ปอดี ปอดี ปอต๊อง บ่อยากจะไปหื้อมันเหลือ จะไปหื้อมันเหลือ อันตี้จะพกตวยไปบ้านนั้นแหมเตื้อ ตี้ไปวัดไปวานะ บางทีก็ตักใส่ถุงก่อน อันนี้บ่ถูกนะ บ่ถูก ตักใส่ถุงก่อนนี่บ่ใจ้ มันเหลือจากตี้พระเจ้าพระสงฆ์สามเณรบริโภค ญาติโยมรับประทานอาหารเรียบร้อยแล้ว มันเหลือ แม่ครัวก็บอกตักกั๋นไป ตักกั๋นไป บ่ใจ้ว่าไปเถิงจะรับอาหาร เตถุงยางมาแซวแซวแซว จะตักก่อนนี่บ่ใจ้ บ่ถูก อันนี้บ่ถูกนะ ตี้ถูกก็คือรับประทานอาหารเสร็จเรียบร้อยแล้ว เหลือแล้ว พระเจ้าพระสงฆ์อนุญาตแล้ว ก็พึงรับอาหาร เศษอาหารนั้นไป ไปกิ๋นมื้อหน้าคาบหน้าได้ เออ อันนี้ของเรื่องอาหาร เป๋นเรื่องสำคัญ ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยมต้านสาธุชนตังหลาย มา ณ โอกาสพิจารณาอาหารแต่ปอดีปอดี กิ๋นแต่ปอดี โภชเน มัตตัญญูตา รู้จักประมาณในการกินอาหาร อย่าฉันมากเกินไป อย่าฉันน้อยเกินไป ฉันมากเกินไปก็จะอืดท้อง อาหารย่อยบ่ได้ง่าย ฉันน้อยเกินไป กิ๋นน้อยเกินไปก็จะทำให้เกิดความหิวกระหาย เออ นี่ญาติโยม กิ๋นแต่พอดี พอดี พอดี เรียกว่าโภชเน มัตตัญญูตา รู้จักประมาณในการกินอาหาร เลี้ยงอัตภาพชีวิตของตนเอง เอาละ วันนี้จะเอาสารธรรมนำมาฝากหื้อแก่ญาติโยม ว่าด้วยโชคดีโชคร้าย ว่าด้วยโชคดีโชคร้ายเนี่ย ลักขีอลักขีกถา ลักขีอลักขีกถาเนี่ย โชคดีโชคร้าย พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 21 หน้า 897 นะ ตรัสว่า อัตตนา กุรุเต ลักขี อลักขี กุรัตตนา นะหิลักขี อลักขีนา อัญโญอัญญัสสะ การโก จะโชคดี คนก็ทำเอง จะโชคร้าย คนก็ทำเอง จะโชคดีหรือโชคร้าย จะมีใครอื่นมาทำให้อีกคนหนึ่งได้เล่า การกระทำของคนเฮาเนี่ย ญาติโยม เป๋นเรื่องสำคัญ เฮาจะทำดี ทำร้าย ทำโชคดี โชคบ่ดีเนี่ย อยู่ตี้ตั๋วเฮาทำ การกระทำเปิ้นว่าก๋านสร้างกรรม กรรมคือก๋านกระทำของคนเฮาทุกคน มันมีสามนะ กายกรรมสาม ก๋านกระทำด้วยก๋าย วจีกรรมสี่ ก๋านกระทำด้วยวาจา มโนกรรมสาม ก๋านกระทำด้วยใจ๋ ในทางสุจริต กายกรรมสาม ในทางสุจริตก็คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต ลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น เว้นจากก๋านประพฤติผิดในกาม ตี้รักตี้ชอบใจ๋ของคนอื่นเขา ผิดลูกผิดเมียเขา วจีกรรมสี่ วจีกรรมสี่ในทางสุจริตก็คือเว้นจากก๋านพูดเท็จ เว้นจากก๋านพูดส่อเสียด เว้นจากก๋านพูดกำหยาบ เว้นจากก๋านพูดเพ้อเจ้อเหลวไหลไร้สาระ นี่คือสุจริต วจีสุจริตก็คือมีเว้น มโนสุจริตคือเว้น บ่กึ๊ด บ่กึ๊ดโลภอยากได้ของคนอื่นเขา บ่กึ๊ดพยาบาทปองร้ายเขา และเห็นชอบไปต๋ามทำนองครองธรรม คือเห็นว่าทำดีได้ดี ทำชั่วได้ชั่ว นี่ญาติโยมนะ อันนี้กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ในทางสุจริต คือมีเว้น เว้นในทางก๋านทำความชั่วทางก๋าย ทางวาจา และทางใจ๋ เฮาจะมีโชคดีโชคร้ายอยู่ตี้ก๋านกระทำ ญาติโยม เฮาจะไปถือว่ามันเป๋นเรื่องกรรมนี่ มันเป๋นเรื่องของอันเพศภัยอะหยังต่างๆ ตี้บันดลบันดาลหื้อ บ่ใจ้ มันอยู่ตี้ตั๋วเฮาทำนะ ไม่มีใครหลีกเล้นจากกรรมไปไหนได้ ทุกวันนี้เฮาเกิดมาสร้างกรรมทำกรรม ก๋านสร้างกรรมทำกรรมก็คือกรรมดีและกรรมชั่ว กรรมดีกรรมชั่วมันอยู่ตี้ตั๋วเฮาทำนะ อยู่ตี้ตั๋วเฮาทำ ใผทำเปื้อใผบ่ได้ ญาติโยม นอกจากตั๋วเฮาทำเนี่ย ทำด้วยตนเอง เฮาจะฮู้ว่าดีเฮาชั่ว ก็จะมีผลของก๋านทำนั่นแหละ ถ้าเป๋นกรรมชั่วเรียกว่าเป๋นบาปกรรม เป๋นบาปกรรม เป๋นรอยมลทินติดแปดเปื้อนอยู่ในจิตในใจ๋ ถ้าเป๋นกรรมดีตี้เฮาได้สร้างสมไว้ ตี้อยู่ในจิตในใจ๋เฮาก็จะเป๋นกุศลกรรม กุศลกรรมก็คือทำหื้อจิตใจ๋เบิกบานแจ่มใส ปราศจากโรคภัยไข้เจ็บนานาต่างๆ กึ๊ดดีทำดีอู้ดีเนี่ย ล้วนแต่เป๋นกุศลกรรม คือกรรมดี ระหว่างกรรมดีกรรมชั่วมันอยู่ตี้ตั๋วเฮาทำ คนเฮาจะโชคดีโชคร้าย ก็อยู่ตี้ตนเองทำนะ ตนเนี่ยเป๋นสิ่งสำคัญ ตนตั๋วเก่า ตนตี้ฝึกดีแล้ว ย่อมนำความสุขมาให้ ทันตัง สุตัง สุขาวหัง ตนตี้ฝึกดีแล้วเนี่ย ย่อมนำความสุขมาให้ ความสุขนี่ก็เกิดจากก๋านกระทำ ก๋านกระทำเป๋นกิริยาตี้บ่งบอกเถิงก๋านทำความดี เช่น หื้อตาน รักษาศีล บำเพ็งเจริญภาวนา ดังตี้ได้อู้ได้จ๋ากั๋นมาอย่างตลอดต่อเนื่อง เพราะฉะนั้นฝากไว้เป๋นหลักกึ๊ดหื้อแก่ญาติโยมท่านสาธุชนตังหลาย เอาละ วันนี้เป๋นวันเสาร์ เป๋นวันปฏิบัติธรรมประจ๋ำวันเสาร์ของวัดพระพุทธบาทอุดม แหล่งปฏิบัติธรรมประจ๋ำวันเสาร์ เจิญจวนญาติโยมว่างจากภารกิจ หื้อลูกหื้อหลานเอารถเอาหยังมาส่ง แล้วก็มาฮับสักเตี้ยงวันนี้ก็เสร็จละ เฮาก็ปฏิบัติหื้อเป๋นนิสัย หื้อเป๋นแฮบิต ภาษาฝรั่งว่าแฮบิต นิสัยเนี่ย วันไหนบ่ได้ไป วันไหนบ่ได้ปฏิบัติธรรม เฮาก็จะขาดอะหยังไปสักอย่างนึ่ง เชิญชวนญาติโยมท่านสาธุชนตังหลายมา ณ โอกาสนี้ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านตังหลายก็พอสมควรแก่กาลเวลา ขออำลาพาจากจากญาติโยมท่านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร